హాయ్ హలో వెల్కమ్ టు నేను మీ శ్రీవాణి. అందరూ ఎలా ఉన్నారు? బాగున్నారు కదా ఫ్రెండ్స్? చూడండి ఫ్రెండ్స్, మా పాప చూపిస్తాను చూడండి. అలిగింది ఫ్రెండ్స్, ఇదేంటి అలిగింది. ఇద్దరు కలిసి దెబ్బలాడుకుంటున్నారు. కోపం అయ్యాను కదా, అలిగింది. చూడు అమ్ము, చూడు అమ్ము, చూడరా చూడరా అలిగింది. అది అలిగింది కదా ఫ్రెండ్స్, అది చూడు అలగవుతున్నాడు. ఫ్రెండ్స్ ఇప్పుడు ఈరోజు ఏంటంటే టిఫిన్ అయితే చేయడం లేదు ఫ్రెండ్స్. నేను నైట్ టమాటా రైస్ చేశాను కదా ఫ్రెండ్స్, ఆ టమాటా రైస్ ఉంది. కొద్దిగా వెయిట్ చేసి పిల్లలకి ఇచ్చేస్తాను, వాళ్ళు తినేస్తారంట. వెయిట్ చేసేస్తాను. జస్వంత్ అక్క కలగొద్దని చెప్పురా, ఏడొద్దని చెప్పురా. ఏడుస్తుంది ఏడుస్తుంది. కొద్దిగా ఇస్తాను. ఈవినింగ్ వచ్చినప్పుడు స్నాక్స్ చేసిస్తాను, సరేనా? మనం ఊర్లో తీసుకున్నాం కదా, అప్పుడు చేసిస్తాం, సరేనా? ఇప్పుడు అలకపోతుంది కదా, అది నవ్వుతావు కదా నువ్వు. చూడు నవ్వు, అలకపోతుంది కదా, నవ్వుతావు. ఇప్పుడు నవ్వు. ఈవినింగ్ వచ్చి స్నాక్స్ చేస్తావు కదా నవ్వు. చూడు నువ్వు అక్కడ చూడాలి. ఫ్రెండ్స్ చెప్పు, ఫ్రెండ్స్ చెప్పు. మా అమ్మ స్నాక్స్ చేసిస్తుంది, నేను తింటాను. చెప్పుమ్మా, చెప్పు. నవ్వు వచ్చేసింది. అదా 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 ఏది ఫోన్ తెచ్చి అదే అబ్బా స్నాక్స్ ఇచ్చేస్తుందంటే ముద్దు ఇచ్చేసింది కదా జస్వంత్. అబ్బో ఫ్రెండ్స్, ఈలోపు వెయిట్ చేస్తున్నాను ఫ్రెండ్స్. కొద్దిగా వెయిట్ చేసి చల్లగా ఉంది కదా, నేను నైట్ చేసింది అనమాట. ఇప్పుడు స్నాక్స్ చేసి ఇస్తాను అనుకున్నాను ఫ్రెండ్స్, లేకపోతే ఇది ఉండిపోతుంది. పిల్లలు తినేస్తాను అన్నారు. స్నాక్స్ ఈవినింగ్ ఇస్తాను. కొద్దిగా వెయిట్ చేసేసి ఏటమ్మా స్కూల్లో ఇంటర్వ్యూలకి స్నాక్స్ అయితే ఇవ్వాలి. బిస్కెట్స్ ఇస్తాను. ఆ బిస్కెట్లు మళ్ళీ ఇంకా అలా గుర్తుంటాయి. అవి అయిపోయావనుకో ఊరుకుంటది. ఏ తెస్తే అంతే కదా అమ్మ. అవి చెల్లిపోలే ఉంటే సమస్య. ముందే చెప్పేస్తాడు కొద్దిగా ఇయ్యి అనుకుని. ఇదండి ఫ్రెండ్స్, టిఫిన్ తింటున్నారు. బేగిలేండి, బేగి అమ్మ తినేస్తాను. ఇక్కడ రెడీ చేసేస్తాను. స్కూల్ టైం అయిపోతుంది ఫ్రెండ్స్. ఫుల్ వర్షం పడుతుంది, తుఫాన్ అయ్యింది. పిల్లలు ఎలా వెళ్తారో తెలియడం లేదు. కొద్దిగా తగ్గితే పంపిస్తాను, లేదంటే చేస్తాను ఫ్రెండ్స్. ఫుల్ వర్షం పడుతుంది. ఇలా పార్లీస్ కలిపి ఇచ్చేతనా, కలిపి ఇచ్చేస్తాను. ఈరోజు ఇచ్చేస్తాను నేను ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మస్తు అవుతుంది. ఇంకా చూసావా ఫ్రెండ్స్, నాకు ఆకలేస్తుంది. ఇదండి ఫ్రెండ్స్, మనం మోర్లో తీసుకున్నాను కదా ఫ్రెండ్స్, అదనమాట చేసుకుంటాను, తింటాను. ఫ్రెండ్స్ ఇదండి ఫ్రెండ్స్ నేను తీసుకున్నాను. అదే మసాలా అందులో వచ్చింది కదా,
ఇదండి ఫ్రెండ్స్ అందులో వచ్చింది రింగ్స్లా ఉన్నాయి ఫ్రెండ్స్. ఇదండి ఏదైనా ఒకసారి ట్రై చేయాలి కదా ఫ్రెండ్స్, బాగుందా లేదనేది ఒకసారి ట్రై చేద్దాం. ఎలా ఉంటుంది లేదు, ఎంతవరకు నేను తినలేదనమాట. ఎమ్మి మసాలా ఒకసారి ట్రై చేద్దాం ఫ్రెండ్స్. ఇప్పుడు వాటర్ కొద్దిగా యాడ్ చేస్తున్నాను. ఇది మరిగిన తర్వాత ఇది కొద్దిగా మసాలా ఉండాలి. అంటే ముందు వేసుకున్నాం ఫ్రెండ్స్, ఇందులో క్యారెట్ ఇవన్నీ ఉంటాయి కదా, ఉడుకుతుంది అనమాట. ఇదేంటి ఫ్రెండ్స్ యాడ్ చేసుకున్నాం. అంటే ఇందులో క్యారెట్ ఉంటాయి అనుకున్నాను నేను. ఇప్పి అంటే ఇప్పి ఉంటుంది కదా, అందులో అయితే క్యారెట్ అవన్నీ ఉంటాయి, ఇందులో ఏమి ఉండవు అనుకుంటాను. మనం వేసుకోవాలంటే మరి నాకు ఆకలి వేస్తుంది. ఇప్పుడైతే అవి ఏమి లేవు, మామూలుగా వేసి అది మరిగిన తర్వాత ఇది యాడ్ చేసుకోండి. ఇదండి ఫ్రెండ్ మరుగుతుంది. ఇప్పుడు ఏంటంటే ఈ రింగ్స్ వేసేద్దాం. ఈ మసాలా అయితే సాల్ట్ అన్నీ ఉంటాయి కదా ఫ్రెండ్స్, మరి మనం ఏ వేసుకో అవసరం లేదు. మామూలు చేసుకున్నాం. ఏంటంటే నో మైదా అంటారు, ఓన్లీ ఓట్స్తో అంటారు. ట్రై చేద్దాం ఎలా ఉందో ఏదో అని. నేను సూప్ నూడిల్స్ కావాలని వెళ్ళాను, కానీ అక్కడ దొరకలేదు ఫ్రెండ్స్ సూప్ నూడిల్స్. ఎప్పటి నుంచి నాకు కోరిక తినాలని, కానీ నాకు అప్పుడు దొరకదు, అక్కడ లేవు. ఫ్రెండ్స్ రెడీ అయిపోయింది. నేను ఆపేస్తాను ఫ్రెండ్స్, ఆపేస్తాను. నేను ఏదో క్యారెట్ అవి లేవు అనుకున్నాను ఫ్రెండ్స్, ఒకటి పౌడర్ లాగా ఉందనుకున్నాను. ఇప్పుడు వేస్తే అందులో క్యారెట్ అన్నీ ఉన్నాయి ఫ్రెండ్స్, బీన్స్ క్యారెట్ అన్నీ ఉన్నాయి, బాగుంటుంది. ఇదండి ఫ్రెండ్స్ ఆపేస్తాను. ఇదండి ఫ్రెండ్స్, ఇప్పుడు నేను తినేస్తాను ఫ్రెండ్స్. ఆకలి వేస్తుంది, డ్యూటీకి వెళ్తాను కదా, ఇలా తినేస్తాను ఫ్రెండ్స్. నేను ఏంటనుకున్నానంటే నాకు సూప్ నూడిల్స్ కావాలనుకున్నాను, అవి దొరకాయి. రింగ్ సూప్ నూడిల్స్ కదా ఇవి, అలా ఉన్నాయి. కొత్త వెరైటీగా ఉంది, ఒకసారి ట్రై చేద్దామని ఫ్రెండ్స్. ఈరోజు ఉదయం వ్లాగ్ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. బాయ్ బాయ్.